银心，不如到亭内歇坐一会。 相公。 相公，关我何事啊？ 两腿酸软，不如在此略坐片刻。 哎，相公说得有理。相公，亭内有人。 啊，无妨，看他们也是行旅模样，说不定也是读书去的。 哎。 啊，这位仁兄请了，小弟有礼。 小弟这厢还礼。 请问仁兄尊姓大名，府居何处啊？ 小弟姓祝，名云台，乃是唐虞祝家庄人氏。 哦，祝仁兄。 敢问兄台是？ 贵贱梁山伯。 梁仁兄。 岂敢。 仁兄可是到杭城读书的？ 正是，请问你呢？ 我也去杭城访师求学。 哦，好极，好极。 请坐。 请坐。 喂，你们是到哪里去的？ 到杭城去读书。 哎，我们也到杭城读书去的。 巧极了，小姐。 哎，小姐好端端的在家里，你提她做甚？ 啊，我想小姐要是能牵出来读书，那就好了。 敢问仁兄莫非？ 仁兄有所不知。我家有个小姐妹，聪明伶俐上进台，描龙绣凤真能手，琴棋书画件件会。我此番杭城求名师，九妹一心想同来，我以为男儿骨须经书读，女儿读书也应该，只怪我爹爹太固执，终于留下小九妹。 妙哉高论，妙哉高论啊！仁兄来。仁兄，小弟有言，只是难以启齿。 仁兄有何见教，你但说无妨。 38。 你道长者为兄，幼者为弟。 哦，如此你我对天一拜。 哎呀，这在旅途之中未得相祝，这便如何是好啊？ 哎呀，是啊，这个，不妨入土为香。 如此甚好。 请。 请。 请。贤弟，贤弟请上，受愚兄一拜。 小弟也有一拜。 酒，来，快去见相公。 快来见过梁相公。 见过梁相公。 起来。祝贤弟，看天色不早，我们不如登程去吧。 啊。 四舅。 明星，快挑起行装。 贤弟请。 梁兄请。 贤弟请啊。 梁兄请。 请啊。 请啊。小姐，梁相公与你三年同窗，却一点都没看出你是个女的，真傻。 哎，梁兄他一心读书，未曾与宽厚体谅，自然是察觉不到了。 小姐，你真好看。梁相公要知道你是个女的，不向你求婚才怪呢。 死丫头，不可胡言乱语。 小姐，你何苦瞒我呢？梁相公人品好，才学高，就像小姐这枚玉扇坠，洁白无瑕。 玉扇坠？ 难怪小姐要为他动心啊。 小丫头，今晚你可是疯了。 小姐， 快与我取衣来。 小姐，你一片深情，梁相公他未必想你。谁？ 贤弟，是我啊。 梁兄，哎呀，你是啊。 贤弟，快开门。 来了。哎呀， 贤弟，哎呀，贤弟，你怎么了？ 你来做什么？ 我，啊，你让我修改的文章，我替你改好了，怕明日先生要问，就连夜拿过来了。好，我这就走。 哎呀，谁让你走了？梁兄，请坐。 哎。 明心，取茶来。 是。 哎呀，结拜兄弟哪有这许多客套？只是今朝夜了，炎凉风寒，这衣衫也太单薄了。 哎呦， 哎呀，贤弟，怎么了？ 不要紧， 快坐下。 不要紧。 哎呀，快坐下。哎呀，快把宣纸脱了，让我看一看。 哎呀，不要，不要嘛！啊，真的不要紧，你放心好了。 真的不要紧？啊，那就好。贤弟，你出门在外，有什么事可要对我讲啊？ 梁相公，请用茶。梁兄他浑身宽多体谅，一番话暖心天下难得真情人，尤其是你，我新欢郎。 梁兄。 贤弟，快去看看文章写得可好。你看，看看。 哎呀，你在看什么？ 贤弟呀，你我同窗3年整，今日忽见你而怀恨，自有女子对尔怀，贤弟呀，你说这都为何因？ 啊，啥时我在二关，提起此事真笑死啊人。这家庄年年有庙会，层层叫我去拜观音。 哦。 你下次再要吓你猜，我就要 贤弟不必怒气生。 下次不可。 嗯，下次不可。 相公，要把衣裳好了。 贤弟，愚卿先告辞了。 梁兄，走好。 小姐，是不是又真委屈？ 是啊，离家读书有三场哉，老夫子封封家书催我归啊。我与他同窗3载的情长，情重似山深似海，老父病重盼儿归，难舍之心两伤。叫我来开口，哪有此我叫容我？ 你不见此我，他对你微微笑，他笑你两胸增加额头啊。 我是只额头鹅？好，既然我是额头鹅，从今你莫叫我两哥哥。 梁兄，小弟讲错了。 下次不可。 下次不可。 哎呀。 天天一叫不叫。 贤弟请。 梁兄请。梁兄，我心有欢有笑。 愚兄无你不叫亲。 梁兄，你我好一比，郎中女多家教。 你呀， 梁兄，来。梁兄，你看这里可近？你看这近的两个人，一男一女笑盈盈。 啊？ 喏。 哎，愚兄明明是男子汉，你为何将我比女人？快走吧，离了近又一旁，前面到了观音堂。 观音她是美丽妆，我与梁兄来拜堂啊。 贤弟越说越荒唐，两个男子怎拜堂？哎呀，快走吧。 离了姑娘往前走，看见姑母来低头，我同记在玉梅上，唱起山歌几声。 只可惜对女弹琴女不懂，可叹你梁兄本是女。 非是愚兄动了火，才叫你比来比去比上我。 梁兄，梁兄，梁兄，小弟向你跪。 贤弟。 多承梁兄情意深，登山涉水送我行，常言道，你一句话，问梁兄，你家中可有妻房配？ 你早知愚兄未婚配，今日相问为何来？ 要是你梁兄情未定，小弟替你来做他媒。 也贤弟呀，我哪日不想来访你？怎奈我学业未满不能回。三伯。啊，师母。三伯，我看你心神不宁，不知有什么心事啊？这，啊，弟子思念家乡。思念家乡，那么就该回去呀。师母。三伯，我有一事正想问你。师母有话请讲。三伯，来。是。英台是个女的。是啊。英台是个女的。是啊。如此说来，九妹就是英台，英台就是九妹啊。英台她自己做媒，自己配。三伯，既有婚约，何不前去求亲？快去禀明先生，下山访英台去吧。多谢师母，多谢师母，多谢师母。快去吧。师舅，师舅。哎。叫师舅快与我引妆走。啊，这个引妆？哎，相公。访英台？哎，哎，相公。相送他到长亭。他曾经梅花吐露春宵喜，我今是泥塑木雕不知音，岂得成了人不了官。他曾经的樵夫为妻把柴担。 相公，怎样？ 下了山不辞堂，他说是水里鸳鸯两人双。不辞堂啊，几条河，应该是山不正直，也得我啊。 相公，你的身子没力了。哎呦！ 四秋，哎。他说是独木桥上追女为牛郎。想起了观音面前好拜堂。 相公，喏。 一张张皮肤吹不透，应该是对牛弹琴，这牛就是我两兄长。 相公，喏。 一句是长亭在，在长亭他亲口许九妹啊，想不到九妹就是祝英台。英台，你这个媒啊，做得对。谁知今生有谁在？欢欢喜喜唱起了，英台叫我花轿早去抬，那英台叫我两兄早相会呀。四舅，叫四舅急忙赶路程。不假。 啊，儿女伺候爹爹终老一生。 为父岂能误了儿的青春呐？ 女儿不愿。 小姐。 哦，我明白了。银心，你陪小姐读书三载，做了些什么？ 这，讲。小姐。 银心，你但说无妨。 小姐在杭城读书三载，遇见那会稽梁山伯相公，义结金兰，形影不离。18里送别张亭，小姐还。小姐还亲口许君美。 爹爹。 英台呀，岂不闻婚姻大事，当由父母做主啊！ 爹爹念女儿长亭清许。 无媒无凭，做事不端。 以死物为媒，以山寨为凭，于理无亏呀。 英台， 爹爹。 启禀员外，门外有梁山伯前来拜见。 梁兄，爹爹。 命梁相公书房稍坐，不得怠慢。 是。 梁兄。 英台，我看你还是不见的好。 爹爹，我与梁兄义结金兰，同窗三载，远道来访，岂可不见？ 英台呀，你也是马家的人了啊！ 女儿未曾言语。 马家乃是簪缨世家，阀越门第。 梁家虽则贫寒，也是清白人家。 英台，你放肆！你若不嫁马家，有辱门第。 要女儿嫁马家，我实难从命。 英台，你大胆！岂不知三从四德，乃是天经地义。你若执迷不悟，胡作非为，不但有辱门楣，也为礼法所不容。 礼法？ 英台呀，为父平生哪一件事不依从于你呀？唯有这婚姻大事，非同儿戏。为父已将你许与马家，我是万难更改。念你与山伯有结拜之义，就容你一见。要好言相劝于他，叫他另娶淑女。银心，有请梁相公。 是。 英台，不要泪眼满面，有失礼教。 梁相公，请。 看见他喜气匆匆来访九妹，我只得强颜欢笑几番。 梁相公，小姐在哪里？ 梁兄。 贤妹。 梁兄，请坐。 贤妹，请坐。 梁兄，你我长亭分手，别来可好？ 好，好啊，贤妹家居，想必安适。 托梁兄之福，也还好。梁兄此来是路过还是特到？ 愚兄乃特地到此，一来与巡抚大人请安，二来想望望你家九妹。 九妹？ 哎，是啊。那一日钱塘道上送你归，你说家有小九妹，长亭上面坐的嘞，愚兄是特地登门求亲。 梁兄啊，你讨九妹是哪一个？就是小妹 愚兄知道。就是贤妹。爹爹也叫我终身美。 久别重逢真欢喜，因何脸上皱上眉？ 梁兄啊，我有一件伤心事，要向您说。口难开。哎，你我之间还有什么话不能讲的？谨慎无妨。 梁兄， 何事？ 自从小妹别你归来，爹爹做主，也叫小妹的终身。 终身。啊， 许配马家了。 马家，马， 马太守的儿子马文才。梁兄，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 梁兄。 许配啊，梁兄啊，我与你梁兄难成对，弟弟是赢了卖家妹。我与你梁兄难成婚，弟弟输了卖家聘。我与你梁兄难成呀，弟弟赢过卖家子。梁兄啊，弟弟之命不能为卖家死。兄，梁兄，梁兄啊，你要千万珍重，莫心灰啊。梁兄啊，这种种全是小妹来 贤妹，愚兄这不怨你，你可知我为你一路上奔腾梁兄啊。兄病好，再来看你。愚兄告辞。 梁兄，娘小妹来送你一程。 梁兄。 相公，相公，相公，起来吃药。相公。 三伯，三伯，三伯，母亲，你回来了。为娘回来了。不知英台他来不来啊？啊，他不来吗？母亲，你可曾对他也讲，三伯病入膏肓，只求见他一面才是哦。 为娘也曾如此说来，怎奈英台已是马家的人了。 啊，今有书信一封，青丝一绺，叫为娘带回，以慰我儿病中想念。待儿看。贤妹，贤妹。卖家为生，看来儿命不久。娘啊，儿有重忧。拜托。你为何总是不理不睬？想为你费一切心血，无非为儿的终身着想。今日大喜之日，你却不送妆，英台呀，你总该替为父想想哦。英台，你为何千言万语都劝不醒？ 女儿立誓不嫁人。 木已成舟，难挽回。 我宁死不让马家门。 你不让马家，又是何？ 我与梁兄生不能同罗帐，要死同坟啊！ 岂有此理！想为父听看了这门高亲，难道我得罪了你不成？你要我气死你白发老母！ 爹爹！ 小姐，小姐。 祝小姐，相公叫我把这玉扇坠送还于你。他说今生无缘待来世，人不成双蝶成对。 你家相公， 他已经死了。 小姐，小姐。 英台，英台，英台快醒醒，英台快醒醒，英台，英台，英台。 启禀员外，马家彩轿来临，请员外即刻下楼。 啊！哎呀，英台呀，人死不能复生，还需自己保重心情，好好为小姐梳妆打扮。 小姐，小姐。 梁兄也死8年。去看。 快讲，快讲。 孩儿要桥前两盏白纱灯，桥后3000紫银锭。花轿新房五桥镇，女儿要白衣素服去见梁兄们啊。 应得，今日把家来迎娶，你怎能去见三伯们？ 倘若爹爹不答应，要儿上轿还不能。信来 关心。